ตรงฝนเนาะ เห็ดอันนี้พี่น้อง เห็ดดินขาวพี่น้องล่ะ เห็ดเผิ้งดำพี่น้อง แดงพี่น้อง แมงกินครึ่งหนึ่งแล้ว ได้เห็ดปวกดอกเดียวพี่น้อง ได้เห็ดรวมพอได้แกงอยู่พี่น้อง มาเก็บเห็ดอีกแล้วพี่น้อง มาเก็บเห็ดป่าเก่าอีกแล้วพี่น้อง มากับทีมงานเก่าเฮาแล้วพี่น้อง เดี๋ยวเบิ่งเห็ดทางนี้กัน แม่น แม่นจ้ะ ไป เข้าป่าพี่น้อง เอา เพิ่นนี่เพิ่นมักแต่เห็ดผอ แต่พวกจะเข้ามาป่าบ่ทันได้ฮอดป่าอยู่พี่น้อง เดี๋ยวมาว่ามัน พ้อเห็ดผอแล้ว พวกจะเข้ามาเนาะ แม่น โอ้ คือจังหมานแต่หั่นนี่พี่น้อง หมานคือหยัง ไปไป เข้าป่าเฮาบัดพี่น้อง เข้าป่า มื้อนี้เพิ่นเป็นฮูปดวงดีแล้ว จ้ะ พอแต่เข้ามาเพิ่นก็ได้แล้วพี่น้อง ได้เห็ดผอ มาเข้าป่าอยู่คือเก่าแล้วพี่น้อง หาอยู่หากินวิถีชีวิตอีสานบ้านเฮา พอดีวางอันโทรศัพท์คราวเดียวจังไหนจังล่มทวนเลย แม่นจ้ะ เออ ไป เขาไปหาหลายย้อนพ่ออันเห็ดเผิ้งอันเขากำ แม่นบ่ย้อน เห็ดเผิ้งเขากำ เห็ดเผิ้งดำ เห็ดเผิ้งเขากำพี่น้อง เที่ยวก่อน เที่ยวนี้มาอีก มาทางเก่านี่แหละ มาเส้นทางเก่านี่แหละพี่น้อง เอ้า เพิ่นมานำก้นเพิ่นกับพ่อเฉยย้อนเฮา ย่างกาย กายสองคน กายเห็ดเข้ามาสองคน ผู้ที่สามพ่อเลยพี่น้อง เห็ดไผเห็ดมันคือว่าแหละเนาะพี่น้อง อันนี้เห็ดปวกดอกเดียวพี่น้อง โอ้ย เห็ดปวกดอกเดียวพ่อละดาว เห็ดปวกดอกเดียวก็พอดีดี แต่ว่าดอกบ่อ้วนปานใด ว่าดอกจ้อยๆ ดอกน้อยๆ ดอกน้อยเฮาก็เอาคือเก่า อ่ะ ไปซะก่อนพี่น้อง เดี๋ยวเด้อ กันพ่อก็สิ อันนี้เห็ดอีหยังนี่พี่น้อง ตรงฝนเนาะ เห็ดหยังย้อนนี่ นี่ เออ เห็ดตีนปอกพี่น้อง อันนี้เห็ดไข่ตัวนี้ อุ้ย เห็ดไข่ตัวนี้พี่น้อง โอ้ย บ่แม่น เห็ดอันดิน เห็ดดิน นี่ เห็ดดินขาวจ้ะ นี่ นี่ โอ้ย นี่มันเฒ่า ไป มันเฒ่า มันเฒ่า เห็ดดิน เห็ดตีนปอก เห็ด เห็ดอันนี้พี่น้อง เห็ดดิน เห็ดดินขาวพี่น้องเลย ล่ะ อุ้ย คือหลายแท้ ดอกน้อยๆ หลายหลาย โอ้ พุ่น ไผ นั่น แม่นเฮาคือเพิ่น บ่แม่นเฮาตัน ไทเขาเจ้าตัน เห็นคนอยู่พุ้นว่าแม่นเจ้าอยู่หั่น พุ้น นี่อยู่ ว่าแม่นเจ้า ทางใด จ้า ไป ทางพุ้นเห็นคนอยู่ซั่นดอก เพิ่นว่ากลับมาทางพี้ซั่นนะ พี่น้อย เอานี่เด้ โอ้ ไอโน่ตัวนี้ โอ้ย หลงกัน น้อยมา ไปทางหน้าพี้ละ เดินหน้า อันนี้คือเห็ดอะไรนี่ เอ๊ะ เห็ดอิหยังนี่พี่น้อง เตเบีย ขึ้นโคกสูงลงโคกค่อย หาอยู่หากิน เข้าป่านั่นออกป่านี่ ไปพี่น้องเอ้ย พอได้กิน คือตาดีตาพอ เป็นหยังก่อ โอ้ ไปเบิ่งฮวก เที่ยวก่อนก็ยังอัน ใส่ นี่แหมคือเป็นตาเห็ดออกดีแท้เนาะ เห็ดอีหยังนี่พี่น้อง เห็ดอะไรนี่ เห็ดหยัง แถวเฮาเก็บเห็ดปวกต้นน้อยแม่นบ่ ปวกออกแถวนี้ล่ะพี่น้อง แต่ว่าห้าคนเคลียร์ จะมาเคลียร์หาหยัง จักสิมันเคลียร์หาหยังเนาะ เห็ดผอบ่หน่อย ห้อยคนเคลียร์ หมดเอง คือจังห้อยคนเคลียร์ เขาเจ้าเคลียร์หยังเนาะ นี่เห็ดอะไรนี่ นี่แหม เห็ดละโงกติแบบนี้หรือจังใดนี่ นี่ เห็ดละโงกอีหลีตัว เปิดดู นั่นเห็นบ่ นั่นเห็ดละโงกตัว เหลืองบ่ เหลือง โอ้ใช่ ได้บ่ เหลืองเห็ดเผาะ ใส่กัน หาจะ โอ้ ปะโต หาจังไดเห็ดเผาะหั่น นั่นดิน อันนี้เห็ดปวกบ่เนี่ย เอาบ่ เอา เจ้าบ่เอาบ่ โอ้ยล่ะ เป็นบ่เอา มันไม่ได้พอแกง น้อยเพิ่นได้เห็ดเผาะหลายๆหน่อย ป่นกินอร่อยดี เห็ดเผาะหนังแม่นบ่ ฝาย อีหยังนี่ ฝายก็มีหนัง ส่วนมากเป็นฝาย โอ้จ้ะ หมู่เจ้าอยู่ไสบัดนี้ มาคนเดียว คือเอิ้นคือเว้าไทย มาแต่ทางใด อยู่โคราช โอ้ ก็สิกิน แต่ว่าผัวข้อยอยู่ร้อยเอ็ดนี่แหละ ข้อยอยู่คนโคราช บ้านโพชันพันขางติ ฮะ มื้อเช้าตกอยู่ แต่ว่าตก เห็ดเผิ่งดำพี่น้อง บ้านเฒ่าเด้ เห็ดเผิ่งดำพี่น้อง แกงแซ่บคือกันเด้ ไป เอากะ เป็นตาออกคักเนาะหนูเนาะ เป็นตาพี่น้อง แม่น มันเป็นตาเห็ดออกดีคักป่านี่ ป่ามันซุ่มเนาะ อีหยัง เม็ดหนึ่ง เขาเจ้าหาเห็ดเผาะพี่น้อง แดงพี่น้อง เห็ดแดง แมงกินเคิ่งหนึ่งแล้ว ได้เห็ดปวกดอกเดียวพี่น้อง นี่ผลงานมื้อนี้พี่น้อง ได้เห็ดรวมพอได้แกงอยู่พี่น้อง ออกมาแล้ว มาถามหมู่อยู่รถแล้ว เมื่อย หาอยู่หากินก็เมื่อย เมื่อยพี่น้องเอ้ย ไป เดี๋ยวถามหมู่แล้วก็สิเมือละบัดพี่น้อง